ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ މަޣްރިބު ނަމާދަށްފަހު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މި ސިލްސިލާގެ އާ ބަޔަކާއެކުގަ ތިބޭފުޅުންނާ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. އާދެ، އަޅުގަނޑުމެން އެންމެ ފަހުން ރޭގަ ވާހަކަ ދެކެވިފަ ވާނެ އަބޫބަކުރުގެފާނާ މެދުގަ، އެކަލޭގެފާނުގެ ޙަޔާތުގަ، އެކަލޭގެފާނުގެ އެ މާތްކަން ދޭހަވާ ބަސްފުޅުތައް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފައިވާ ބަސްފުޅުތައް. އޭގެ އިތުރުން އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ހިނގާފަ ހުރި ބައެއް ޙާދިސާތައް. މިރޭވެސް ހަމަ އެބައި އަޅުގަނޑު ފުރިހަމަ ކުރާނަން އޭގެ ބައެއް އެހެން ޙާދިސާތަކާ އެހެން ވާޤިޢާތައް އިރާދަ ކުރެއްވިއްޔާ. އާދެ، އަބޫބަކުރުގެފާނު އެކަލޭގެފާނަށް ޤިޔާމަތް ދުވަހު ސުވަރުގޭގެ އަށް ދޮރުކޮޅުން ވަނުމަށް ގޮވާލެވޭނެ ކަމުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައިވޭ. އާދެ، އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެފަ މިއޮތީ އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު އަޑު އެއްސެވީމޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި އަޑު، ކޮންމެ އެއްޗަކުން ވެސް ދޭތި، މާނައަކީ އޭގެ ޖޯޑެއް ހަމަވާނެ ގޮތަކަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ މަގުގަ ހޭދަކޮށްފި މީހަކަށް، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެމީހަކަށް ސުވަރުގެއަށް ގޮވާލެވޭނެ. އާދެ، އެގޮތުން ގޮވާލެވޭނެ އޭ ﷲގެ އަޅާއޭ، ތިބާޔަށް އެކަމުގެ ހެޔޮ ހުއްޓޭ. އެގޮތުން ނަމާދުގެ އަހުލުވެރިންނަށް ނަމާދުގެ ދޮރުކޮޅުން ވަންނަން، ސުވަރުގޭގަވާ ބާބުއްޞަލާތު، ނަމާދުގެ ދޮރުކޮޅުން ވަންނަން ގޮވާލެއްވޭނެ. އަދި ހަމަ އެއާއެކުގަ ޖިހާދު ކުރާ މީހުން، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ މަގުގަ ޖިހާދު ކުރާ މީހުން، ޖިހާދުގެ އަހުލުވެރިން، އެމީހުންނަށް ޖިހާދުގެ ދޮރުކޮޅުން ގޮވާލެއްވޭނެ. އަދި ހަމަ އެއާއެކުގަ ޞަދަޤާތުގެ އަހުލުވެރިން، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ މަގުގަ ހޭދަކުރާ މީހުންނަށް އެ ޞަދަޤާތުގެ ދޮރުކޮޅުން އެމީހުންނަށް ވަނުމަށް ގޮވާލެވޭނެ. ރޯދައިގެ އަހުލުވެރިންނަށް އެ ރޯދައިގެ ދޮރުކޮޅުން، އާދެ، ބާބުއްރައްޔާނުން އެ ވަނުމަށް އެމީހުންނަށް ގޮވާލެވޭނެ. އާދެ، އެއާ އެކުގަ އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، އެމަ މި ހުރިހާ ދޮރުކޮޅަކުން ގޮވާލެވޭނެ ބޭކަލަކު ހުންނަވާނެ ހެއްޔޭ؟ މި ހުރިހާ ދޮރުކޮޅަކުން ވަންނަން ގޮވާލެވޭނެ ބޭކަލަކު ހުންނާނެ ހެއްޔޭ؟ އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް މި ކުރައްވަނީ، އާދޭހޭ، ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަންނަވަމޭ، ކަލޭގެފާނަކީ އޭގެ ތެރެއިން ވާނެ ބޭކަލެއް ކަމުގަ ވުމަށް. އޭގެ މާނައަކީ ކަލޭގެފާނަކީ އެ އަށް ދޮރުކޮޅުން ވަނުމަށް ގޮވާލެވޭނެ ބޭކަލެއް ކަމުގަ ވުމަށް ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަންނަވަމޭ. އިބްނު ޙިއްބާނުގެ އެހެން ރިވާޔަތެއްގަ، އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއްގަ އައިސްފަ އެބަވޭ، އެގޮތަށް އަބޫބަކުރުގެފާނު ސުވާލު ދެންނެވި ހިނދު، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، އާދޭހޭ، އެއީ ކަލޭގެފާނޭ. އެއީ ކަލޭގެފާނޭ. أجل وأنت هو يا أبا بكر. އެއީ ކަލޭގެފާނޭ. އެފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ. އެމަ މީގެން ވެސް އަބޫބަކުރުގެފާނުގެ އެ މާތްކަމާ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާ ބަސްފުޅެއް މީ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ އެކަލޭގެފާނުގެ ހިތްޕުޅުގައިވާ އެ ލޯތްބަކީ އެހެން އެއްވެސް ބޭކަލެއްގެ ހިތްޕުޅުގަ އެފަދަ ލޯތްބެއް ނެތް ލޯތްބެއް. އާދެ، އެކަލޭގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ އޮތް ލޯބި އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ އެއް ޙާދިސާއެއް މިތާނގަ ޢައިޝާ ރަޟިޔައްލާހު ޢަންހާގެ ކިބައިން ރިވާވެގެންވާ މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އާދެ، އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސު، އެކަލޭގެފާނުގެ ދަރިން، މުދާ، އަދި ހަމަ އެއާއެކުގަ އެހެނިހެން މީސްތަކުންގެ ވެސް އެކަލޭގެފާނު ނަބިއްޔާއަށްޓަކާ ފިދާ ކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ. ޢައިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވެފަ މިއަންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބުން އެއްކުރެއްވިއޭ. ގާތްގަނޑަކަށް އެއީ 38 ބޭކަލުންނޭ. އެއާ އެކުގަ އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ، އަބޫބަކުރުގެފާނަށް ވިދާޅުވިއޭ، އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނަށް ވިދާޅުވިއޭ، އޭ އަބޫބަކުރުގެފާނޭ، ތިމަން ބޭކަލުން ހާދަހާ މަދޭ. މާނައަކީ އަދަދު މަދު ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރެއްވީ. އެއާ އެކުވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިންތިޒާރުގަ އަބޫބަކުރުގެފާނު މަޑުކުރެއްވެވި، މީސްތަކުން އެ ގިނަ ވޭތޯ، ޖަމާ ވޭތޯ. އެއާ އެކު ވެސް ކޮންމެއަކަސް މީސްތަކުން މިސްކިތުގެ ތެރޭގަ އެތަން މިތަނަށް ޖަމާވި. މީސްތަކުން މިސްކިތް ތެރޭ ޖަމާވެގެން މިދިޔައީ ކޮންމެ މީހަކު ވެސް އެމީހެއްގެ އެ އަހުލުންނާ އެކުގަ މިސްކިތުގަ މިތިބި. އެހިނދު އަބޫބަކުރުގެފާނު ތެދުވެވަޑައިގެން މީސްތަކުންނަށް ނަސޭހަތް ދެއްވަން ފެއްޓެވި. އޭރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިށީނދެވަޑައިގެން އިންނެވި. އެމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެންމެ ފުރަތަމަ ޚަތީބެއްގެ ގޮތުގަ، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ދީނަށް ގޮވާލެއްވުމަށްޓަކާ ޚަތީބެއްގެ ގޮތުގަ ވެވަޑައިގެންނެވި ބޭކަލެއް އަބޫބަކުރުގެފާނު މި. އަދި ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޚަތީބުގެ ގޮތުގަ ހިމެނިވަޑައިގެން ދިޔަ. އަބޫބަކުރުގެފާނުގެ މި މިދެންނެވި ނަސޭހަތުގެ ސަބަބުން މުޝްރިކުންގެ ހިތްތަކުގަ އަބޫބަކުރުގެފާނާ މެދުގަ ނަފްރަތު އުފެދިގެން ދިޔަ. އެއާއެކުގަ މިސްކިތްތެރެއަށް ވަދެ އެމީހުން އައިސް އަބޫބަކުރުގެފާނުގެ ގައިގަ ޖަހަނީ. އަބޫބަކުރުގެފާނު ގައިގަ ޖަހާ އެކަލޭގެފާނު ހައްޔަރުކޮށް، އެކަލޭގެފާނު މި ގެންދަނީ. އޭގެ ތެރެއިން ކުއްލިއަކަށް މި ފާޅުވަނީ ޢުތުބަތު ބުނު ރަބީޢާ. އެއީ ފާސިޤުންގެ ތެރެއިން އަރާ ހުރި މީހެއް. އެހެންވީމަ އޭނަ އޭނަގެ ދެ ފައިވާން ކިބައިން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ މޫނުފުޅުގަ ޖަހަނީ. އެއާއެކު އެކަލޭގެފާނުގެ ބަނޑުފުޅުގަ ޖަހާ ކޮއްޕާލަނީ. ނޭފަތްކުރީގަ ޖެހި އެކަލޭގެފާނަށް އަނިޔާވެ ވަޑައިގެންނެވި. އެހިނދު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން އެތަނަށް މިއަންނަނީ. އެއީ ބަނޫ ތައިމް ވަންހައިގެ މީހުން. އެހެންވީމަ އެމީހުންނާ މިދެންނެވި މުޝްރިކުންނާ ދެމެދުގަ މި ބަދަލުކުރުންތަކެއް ހިނގާ ދިޔައީ. ކޮންމެއަކަސް ބަނޫ ތައިމްގެ މީހުން، އަބޫބަކުރުފާނުގެ ޤަބީލާގެ މީހުން އެކަލޭގެފާނު ނަންގަވާ، އެކަލޭގެފާނުގެ ގަނޑުވަރުކޮޅަށް ގެންދަވަނީ. އަދި ހަމަ އެއާއެކުގަ އެމީހުން އަނެއްކާ އެނބުރި މިދަނީ މިސްކިތަށް. މިސްކިތަށް ގޮއްސަ އެމީހުން މި ބުނަނީ، އަބޫބަކުރުގެފާނު އަވަހާރަވެ ވަޑައިގެންފި ކަމުގަ ވާ ނަމަ، ޢުތުބަތު ބުނު ރަބީޢާ ތިމަންނަމެން ޤަތުލު ކުރާ ހުށީމޭ. އެނަމެސް ﷲ ގެ ރަޙްމަތާއެކުގަ އަބޫބަކުރުގެފާނު ދުނިޔޭގަ ދިރިހުންނެވި. އެބޭކަލުން އަބޫބަކުރުގެފާނުގެ އަރިހަށް ވަޑައިގަންނަވަނީ. އަދި ހަމަ އެއާއެކުގަ އަބޫބަކުރުގެފާނުގެ ބައްޕާފުޅު އަބޫ ޤުޙާފާޔާ މި މައުޟޫގަ އެމީހުން ވާހަކަ ދެއްކި. ކޮންމެއަކަސް އަބޫބަކުރުގެފާނަށް އަނގައިން ވިދާޅުނުވެގެން، އެއްވެސް އެއްޗެއް ވިދާޅުނުވެގެން، އަބޫ ޤުޙާފާ ބައްޕާފުޅު ލައްވާ އަބޫބަކުރުގެފާނާ ސުވާލު ކުރައްވަނީ. އެތައް ސުވާލެއް ކުރެއްވުމަށްފަހުގަ އަބޫބަކުރުގެފާނު ޖަވާބު މި ދެއްވަނީ. ޖަވާބު މި ދެއްވަނީ ފުރަތަމައިނުން ވެސް ކިހިނެއްތޯ ސުވާލު ކުރެއްވީމާ، އަބޫބަކުރުގެފާނު މި ކުރައްވަނީ ސުވާލެއް އަނެއްކާވެސް. ރަސޫލުއްލާހިގެފާނާ މެދުގަ ކިހިނެއްތޯ ކަންތައްވީ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކޮބާތޯ؟ އެކަލޭގެފާނާ މެދުގަ އެމީހުން ކަންކުރީ ކިހިނެއްތޯ؟ އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވި އެކަލޭގެފާނާ މެދު ކަން ހިނގާދިޔަ ގޮތް. އެހެން އެ މަޖިލީސްގަ އިންނެވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެހެން އެކަލޭގެފާނާ މެދުގަ ކަން ހިނގާދިޔައީ ކިހިނެއްތޯ ސުވާލު ކުރެވުނީ. އެއަށްފަހު ކޮންމެއަކަސް އެބޭކަލުން ތެދުވެ ވަޑައިގެން އަދި ޤައުމުގެ މީހުން ނުކުމެ ވަޑައިގެން އެކަލޭގެފާނުގެ މަންމާފުޅު އުއްމުލް ޚައިރަށް މި ދަންނަވަނީ، އެކަލޭގެފާނަށް ކާއެތިކޮޅެއް ދެވޭތޯ ބަލާށޭ. ކާއެތިކޮޅެއް ބޯނެތިކޮޅެއް ދެވޭތޯ މަސައްކަތް ކުރާށޭ. އެކަމަނާ މަސައްކަތް ކުރެއްވި. އެކަމަކު އެކަލޭގެފާނު އެކަމަށް އިންކާރު ކުރެއްވި. މާނައަކީ އެއްވެސް އެއްޗެއް ފަރިއްކުޅުވާކަށް ވެސް ބޭނުމެއް ނުވި. އެއްވެސް އެއްޗެއް ހިއްޕަވާކަށް ވެސް ބޭނުމެއް ނުވި. ސުވާލު ކުރައްވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މެދުގަ ކިހިނެއް ހެއްޔޭ ކަންތައްވީ؟ އެކަލޭގެފާނުގެ ޚަބަރަކީ ކޮބާ ހެއްޔޭ؟ އެކަމަނާ މި ދަންނަވަނީ، އެކަލޭގެފާނުގެ މަންމާފުޅު މި ދަންނަވަނީ، ﷲ ގަންދީ ހުވައޭ، ތިމަންނަޔަކަށް ކަލޭގެފާނުގެ ސާހިބާގެ އެކުވެރިޔާގެ އެއްވެސް ޚަބަރެއް ނޭނގޭ. އޭރު އެކަމަނާ އިސްލާމްވެވަޑައި ނުގަންނަވާތީ. ރަސޫލު ޞައްލައްލާހު، މި އަބޫބަކުރުގެފާނުގެ މަންމާފުޅު އޭރު އިސްލާމްވެވަޑައި ނުގަންނަވާ. ދެން އެހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ އެހެންވީމަ ވަޑައިގަންނަވާށޭ، މަންމާފުޅަށް މި ދަންނަވަނީ ވަޑައިގަންނަވާށޭ. އުއްމު ޖަމީލް ބިންތުލް ޚައްޠާބް، ޢުމަރުގެފާނުގެ ދަރިކަނބަލެއް އުއްމު ޖަމީލުގެ އަރިހަށް ވަޑައިގަންނަވާށޭ. ވަޑައިގެން އެކަމަނާޔާ ސުވާލު ކުރައްވާށޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙާލާ މެދުގަ އެކަލޭފާނުގެ ޚަބަރަކީ ކޮބައިތޯ. ކޮންމެއަކަސް އުއްމުލް ޚައިރު، އަބޫބަކުރުގެފާނުގެ މަންމާފުޅު ނުކުމެވަޑައިގެން އުއްމު ޖަމީލުގެ އަރިހަށް، އާދެ، މި ޢުމަރުގެފާނުގެ ދަރިކަނބަލުން އުއްމު ޖަމީލުގެ އަރިހަށް މި ދަންނަވަނީ، ވަޑައިގަންނަވަނީ، ވަޑައިގެން ދަންނަވަނީ، އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު، އާދެ، އަބޫބަކުރުގެފާނު ކަމަނާޔާ އެބަ ސުވާލު ކުރޭ މުޙައްމަދު ބުނު ޢަބްދިއްލާހިއާ މެދުގަ. މާނައަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މެދުގަ ސުވާލު އެބަ ކުރައްވައޭ، އެކަލޭގެފާނަކީ، އެކަލޭގެފާނުގެ ޙާލު ކޮބައިތޯ، ޙާލަކީ ކޮބައިތޯ، އެކަލޭގެފާނު މެދުގަ ކަން ވެގެންދިޔައީ ކިހިނަކުންތޯ. އެކަމަނާ މި ވިދާޅުވަނީ، ތިމަންނަޔަކަށް ނޭނގޭ އަބޫބަކުރެއް، އަދި ތިމަންނަޔަކަށް ނޭނގޭ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމެއްވެސް، މުޙައްމަދު ބުނު ޢަބްދިއްލާހިއެއްވެސް ނޭނގޭ. ކީއްވެ މިކަމަނާ މިގޮތަށް ޖަވާބު މި ދެއްވީ؟ އެކަމަނާއަށް އެނގިވަޑައިގަންނަވާ އުއްމުލް ޚައިރު އެއީ މުސްލިމެއް ނޫންކަން. އެހެންވީމަ މުސްލިމަކަށް ނުވާތީވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޚަބަރެއް ނުދޭންވެގެން އެކަމަނާ މިހެން މި ވިދާޅުވަނީ. އެއާ އެކުގަ ދެން މި ވިދާޅުވަނީ، ކަމަނާ ބޭނުންފުޅު ވަޑައިގެންފި ކަމުގަ ވާނަމަ، ތި ދަރިކަލުންގެ އަރިހަށް ހިނގައިދާނަމޭ ތިމަންނަ. ޢުމަރުގެފާނުގެ ދަރިކަނބަލުން މި ވިދާޅުވަނީ. އެހިނދު އަބޫބަކުރުގެފާނު މަންމާފުޅު ވިދާޅުވަނީ އާދޭހޭ. ދެން ވަޑައިގަންނަވަނީ، އެހެން އެކަމަނާ އެކުގަ ވަޑައިގަންނަވަނީ. އެއާ އެކުގަ އެކަމަނާ ފެނިވަޑައިގަންނަނީ އަބޫބަކުރުގެފާނު އެ ބަލި ޙާލުގަ ދަންމަތިކޮޅުގަ އޮންނެވިތަން. އެހިނދުގަ އުއްމު ޖަމީލް، އާދެ، ޢުމަރުގެފާނުގެ ދަރިކަނބަލުން ބިންތުލް ޚައްޠާބު، މި އެކަމަނާ އަޑު އުފުލާ ވިދާޅުވަނީ، ޤައުމުގެ މީހުން އަބޫބަކުރުގެފާނާ މެދު ކަންކުރި ގޮތް ފެނިވަޑައިގެން އެކަން އެވާހަކަ އިޢުލާނު މި ކުރަނީ އަނެއްކާވެސް. އެވާހަކަ މި ދަންނަވަނީ. ކަލޭގެފާނުގެ އަހުލުން މި ޤައުމުގެ މީހުން ކަލޭގެފާނާ މެދު ކަންތި ކުރި ގޮތް، އެމީހުންގެ އެ ކާފިރުކަމާ ފާސިޤުކަމުގެ ވާހަކަ އެކަމަނާ މި ދަންނަވަނީ. އެއާއެކު އެކަމަނާ މި ދަންނަވަނީ ތިމަން އެދެމޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ކިބައިން ބަދަލު ހިއްޕެވުން. އަބޫބަކުރުގެފާނާ މެދު އެފަދައިން އެ ކަން ކުރީތީވެ. އެއާއެކުގަ އަބޫބަކުރުގެފާނު އަނެއްކާ ސުވާލު މި ކުރައްވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކޮބައިތޯ؟ އެކަލޭގެފާނުގެ ޙާލަކީ ކޮބައިތޯ؟ އެކަލޭގެފާނާ މެދު ކަންތައް ހިނގާދިޔައީ ކިހިނަކުންތޯ؟ މި އެކަމަނާ މި ވިދާޅުވަނީ، ކަލޭގެފާނުގެ މަންމާފުޅަށް އަޑު އިވޭނެ މި ދައްކާ ވާހަކަ. އެމަ މަންމާފުޅުގެ ކާރީގަ ސީދާ އެވާހަކަ ނުބުނަން ވެގެން މި އައީ ވަޑައިގެންނެވީ އެކަމަނާ. ވަޑައިގެން މި ދަންނަވަނީ މަންމާފުޅަށް އަޑު އިވޭ ހިސާބުގައި. އެހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، ކަމަނާގެ މައްޗަކަށް އެއްވެސް ބިރެއް ނެތޭ. މަންމަޔަށް އަޑު އިވުނު ކަމުގަ ވިޔަސް، އެ މަންމަޔަކީ ޞާލިޙު ރަނގަޅު، އެ މަންމަގެ ފަރާތުން ގޯހެއް ނުދާނެ މީހެކޭ. ކޮބާ ހެއްޔޯ އެކަލޭގެފާނު؟ ދެން އެކަމަނާ ދަންނަވަނީ ދާރުލް އަރްޤަމުގައި. މާނައަކީ ސަލާމަތްކަމާ އެކުގަ އެތަނުން ނުކުމެ ވަޑައިގެން އެކަލޭގެފާނު ދާރުލް އަރްޤަމަށް ވަޑައިގެންވާ ޚަބަރު މި ދަންނަވަނީ. އެހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، ތިމަން ﷲ ގަންދީ ހުވާކޮށްގެންނޭ މިއޮތީ، އެއްވެސް އެއްޗެއް ރަހަވެސް ނުބަލަން، އެއްވެސް އެއްޗެއް ނުވެސް ބޯން. ތިމަން ކަލޭގެފާނު ﷲ އަށްޓަކާ ބުނަމޭ، ތިމަން މިހިރީ އެގޮތަށް ޢަޒުމް ކަނޑައަޅައިގެންނޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލު ވެއްޖައުމަށް ދާންދެން. ނުވަތަ އެކަލޭގެފާނުގެ އެ ޚަބަރެއް ލިބިއްޖައުމަށް ދާންދެން. ކޮންމެއަކަސް ވަޑައިގަންނަވަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލު ކުރަން ބޭނުންވެ ވަޑައިގެންވާލެއް ބޮޑުކަމުން އެ ދެކަނބަލުން އެކަލޭގެފާނުގެ ދެއަތްޕުޅުގަ ހިއްޕަވައިގެން ވަޑައިގަންނަވަނީ. މާނައަކީ ދެފަރާތުގަ ތިއްބެވީ އެކަލޭގެފާނު މަންމާފުޅާ، އަނެއް ފަރާތުން މި ހުންނެވީ އުއްމު ޖަމީލް، އާދެ، ޢުމަރުގެފާނުގެ ދަރިކަނބަލުން. ކޮންމެއަކަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަންނަވަނީ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނާ ބައްދަލު ކުރައްވާ، އެކަލޭގެފާނަށް ބޮސްދެއްވާ ހެއްދެވި. އެހިނދު އެންމެހާ މީސްތަކުން ވެސް މި އަބޫބަކުރުގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވި. އެއާއެކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫބަކުރުގެފާނާ މެދު އޯގާވެރިވެ ވަޑައިގެންނެވި. އެކަލޭގެފާނާ މެދު ހަމްދަރްދީވެ ވަޑައިގެންނެވި. އެހިނދު އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، ﷲގެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައޭ، ތިމަންނަޔާ މެދުގަ އެއްވެސް ވަރަކަށް ނުވިސްނާ، ކަންބޮޑުވެ ވަޑައި ނުގަންނަވާށޭ. ތިމަންކަލޭގެފާނަކަށް ކަމެއް ނުވޭ. ތިމަންގެ މަންމަޔާ ބައްޕަ ކަލޭގެފާނަށްޓަކާ ފިދާ ކުރަމޭ. ކަލޭގެފާނަށްޓަކާ ފިދާ ކުރަމޭ. بأبي وأمي يا رسول الله. އެއާ އެކުގަ ދެން ވިދާޅުވަނީ މީ ތިމަން ކަލޭގެފާނުގެ މަންމައޭ. އެއީ އެ މަންމަގެ ދަރިފުޅަށް ހެޔޮކޮށް ހިތާ ހެޔޮ މަންމައެކޭ، ރަނގަޅު މަންމައެކޭ. ކަލޭގެފާނަކީ އެކަމަނާގެ މައްޗަށް ދުޢާ ކުރަން އެންމެ ބަރަކާތްތެރިވެގެން ވާ ބޭކަލެކޭ. އެކަމަނާއަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދޭށޭ. ފަހަރުގަ ﷲގެ ރަޙްމަތާއެކުގަ އެކަމަނާ ނަރަކައިން ސަލާމަތް ކުރައްވަފާނެ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަނާއަށްޓަކާ ދުޢާ ކުރެއްވި. އެއާ އެކުގަ އެކަމަނާ އިސްލާމްވެވަޑައިގެންނެވި. އަބޫބަކުރުފާނުގެ މަންމާފުޅު އިސްލާމްވެވަޑައިގެންނެވި. ލޮބުވެތި އަޚުން، މިތަނުގަ އަޅުގަނޑުމެން ހަނދާން ކޮށްލަމާ ހިނގާ، އެކަލޭގެފާނަށް އެ ވެވަޑައިގެންނެވި އެ ޙާލަތުގަ ޒަޚަމްވެ ވަޑައިގެން އެ ޙާލަތުގަ އޮންނެވިއިރު ވެސް ސުވާލު މި ކުރައްވަނީ އަބޫބަކުރުގެފާނު ކޮބައިތޯ؟ އެކަލޭގެފާނުގެ ޙާލަކީ ކޮބައިތޯ؟ ތިމަންނަޔަށް މީ ކިހިނެއް ވެފާތޯ؟ ތިމަންނަ ގައިން މިއޮތް ލޭ އޮހެރެނީއޭ، ތިމަންނަޔަށް މިވެނި ކަމެއް ކުރާރޭ، ޑޮކްޓަރަކު ކޮބާހޭ، ތިމަންނަޔަށް ފަރުވާ ދޭނެ މީ، އެކަހަލަ އެއްވެސް ވާހަކައެއް ނެތް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކޮބައިތޯ؟ އެ މީގެ އެނގިގެނީ އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ އޮތް ލޯބި. ހަމަ އެއާ އެކުގަ އާދެ، އެހެން ހާދިސާއަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު ހަމަ ފެނިގެން މިދަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހަމަ ޙަޔާތްޕުޅުގަ ޢަލީގެފާނު މި ވިދާޅުވަނީ، ތިމަން ދުށީމޭ ޤުރައިޝުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއާ މެދުގަ އިހާނަތިކޮށް ކަންތައް ކުރަމުން ދިޔަތަން. އެހިނދު ކުއްލިއަކަށް އަބޫބަކުރުފާނު އެތަނަށް ވަޑައިގަތެވެ. އަދި ހަމަ އެއާއެކުގަ ޙަރަކާތްތެރިވެ ވަޑައިގެންނެވި. އެ ޤުރައިޝުން އެމީހުން ބުނަމުން ދިޔައީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މުޚާޠަބުކޮށް ބުނަމުން ދިޔައީ، أنت الذي جعلت الآلهة إلها واحدا. ކަލޭގެފާނެއް ނޫން ހެއްޔޭ ތީ އަހަރެމެންގެ މި ހުރިހާ އިލާހުންތަކަކީ އެއީ އެއް އިލާހުންނަށް ހެދީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަ ކަމަށް ގޮވާލެއްވި ކަމަށް، އެކަމަށް އިންކާރު ކުރާތީވެ އެ ވާހަކަ ގޮވާ އެކަލޭގެފާނަށް އަނިޔާކޮށް މިގޮތަށް މި ކަންކުރީ. އެގޮތަށް އެކަން ދިޔަ ހިނދުގަ އަބޫބަކުރުގެފާނު ފިޔަވާ އެހެން އެއްވެސް ބޭކަލަކަށް ކައިރިވެ ވަޑައިގަންނަވަން ވެސް ކެރިވަޑައި ނުގެންނޭ ތިއްބެވި. އެކަމަ އަބޫބަކުރުފާނު ކައިރިވެ ވަޑައިގެންނެވިއޭ. ކައިރިވެ ވަޑައިގެން ކުއްލިއަކަށް ހަމަ އެގޮތަށް ޙަރަކާތްތެރި ކުރައްވާ އެކަލޭގެފާނު އެމީހުންނާ މުޚާޠަބުކޮށް ވިދާޅުވިއޭ، ތިޔަބައިމީހުންނަށް ހަލާކު ހުއްޓޭ. މުޝްރިކުންނަށް މުޚާޠަބުކޮށް، أتقتلون رجلا أن يقول ربي الله؟ ﷲ އީ ތިމަންގެ ރައްބޭ ބުނާ މީހަކު ޤަތުލު ކުރަންހޭ ކަލޭމެން ތިޔަ ދިމާކުރަނީ؟ އާދެ، އެހިނދު ޢަލީގެފާނު، އެކަލޭގެފާނުގެ، އަބޫބަކުރުފާނުގެ ގައިކޮޅުގަ އޮތް އެކަލޭގެފާނުގެ ބުރުދާއެއް އާދެ، ނެންގެވި، ލާން ބޭރު ތުރުކުރައްވަން ގެންގުޅުއްވި ހެދުމެއް. އެއާ އެކުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކީރިތި ކުރައްވަން ފެއްޓެވި. އެކަލޭގެފާނުގެ ތުނބުޅިފުޅު ތެމިއްޖެއުމަށް ދާންދެން ކީރިތި ކުރެއްވި ކަމުގަ މި އަންނަނީ. އެހިނދު ދެން އެއަށްފަހު އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ހެޔޮ ގޮތް މިންވަރު ކުރައްވާނެ. އެއަށްފަހު ދެން މި ދަންނަވަނީ، ފިރްޢައުނުގެ އާލުންގެ ތެރެއިން އީމާންވި މުއުމިނު މީހާ ހެއްޔޭ ހެވީ، ނޫނިއްޔާ އަބޫބަކުރުގެފާނުހޭ ހެވީ؟ މުޅި ޤައުމު އެއްކޮށް ހަމަ ހިމޭންވި. ދޭނެ، އެބޭކަލުން ދޭނެ ޖަވާބެއް ނެތި. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަނެއްކާވެސް ޙަދީޘް ކުރައްވަނީ، ތިބައިމީހުން ތިމަން ކަލޭގެފާނަށް ޖަވާބެއް ނުދޭނަމު ހެއްޔޭ؟ والله، އެއަށްފަހު ދެން ﷲ ގަންދީ ހުވާ ކުރައްވާ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، 1000 ގަޑިއިރު، 1000 ގަޑިއިރު، އެހެން ބަޔަކާއެކު ހޭދަކުރާ 1000 ގަޑިއިރަށްވުރެ އަބޫބަކުރުގެފާނާ އެކުގަ ދާ 1 ގަޑިއިރު ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ ހެޔޮކަން ބޮޑުވެގެންވޭ. މާނައަކީ އަބޫބަކުރުގެފާނުގެ އަރިހުގަ ނުވަތަ އަބޫބަކުރުގެފާނާ އެކުގަ އެންމެ ގަޑިއިރެއް ހޭދަކޮށްލުން އެކަލޭގެފާނަށް ހެޔޮކަން ބޮޑުކަމުގަ އެކަލޭގެފާނު މި ދަންނަވަނީ އެހެން ބޭކަލުންނާ އެކުގަ 1000 ގަޑިއިރު، އެނޫން ބޭކަލުންނާ އެކު 1000 ގަޑިއިރު ހޭދަކުރުމަށްވުރެ. އާދެ، އެހެމަ ފިރްޢައުނުގެ އާލުންގެ ތެރެއިން އެ އީމާންވި މީހުންނާ އެކުގަ އެ ހޭދަކުރާ 1000 ގަޑިއިރަށްވުރެ. ކީއްވެ؟ ފިރްޢައުނުގެ އާލުންގެ ތެރެއިން އީމާންވި މީހުން އީމާންކަން ވަންހަނާ ކުރި. ސިއްރުގަ. އެކަމް އަބޫބަކުރުގެފާނު އެކަން ފާޅު ކުރެއްވި. އެ ހުރިހާ ބޭކަލުން ތިބިތަނުގަ ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދިފާޢުގަ ނުކުމެވަޑައިގެންނެވި. އެހެން ބަސްފުޅެއްގަ މި އަންނަނީ، ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ ކިބައިން އައިސް މި އަންނަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަޢުބާގެ އެ ޠަވާފު ކުރާ ސަރަޙައްދުގަ އެކަލޭފާނު އިށީންނެވިއޭ. އެހިނދު އެތަނަށް ޢުޤުބަތަ ބުނު އަބީ މުޢައިޠް އެތަނަށް އައޭ. އޭނައަކީ މުޝްރިކެއް. އެއާއެކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ކޮނޑުފުޅުގަ ހިފި. އެއާއެކުގަ އެކަލޭގެފާނުގެ އެ ލާން ހުންނެވި ހެދުންކޮޅު އެކަލޭގެފާނުގެ ކަރުގަ އޮޅާލެއްވި. ކަރުގަ އޮޅާލައްވާ ނޭވާ ނުލެވޭވަރަށް އެކަލޭގެފާނު ކަރުގެ ގޮތަށް އެކަން ކުރި ކަމުގަ މި އަންނަނީ. އެހިނދު އަބޫބަކުރުގެފާނަށް އެމަންޒަރު ފެނިވަޑައިގެން އެދިޔަ ގޮތަށް ގޮސް، ޢުޤުބަތަ ބުނު އަބީ މުޢައިޠުގެ ކޮނޑުގަ ހިފާ ފަހަތަށް ދަމާގަނެ ވައްޓާލައްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދިފާޢު ކުރެއްވި. އެދުވަހުވެސް އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ ޢުޤުބަތަ ބުނު އަބީ މުޢައިޠަށް، أتقتلون رجلا أن يقول ربي الله وقد جاءكم بالبينات من ربكم. ތިބާމީހުންގެ ވެރި ރައްބުގެ ޙަޟުރަތުން ބަޔާންވެގެންވާ ހެކިތަކާއެކު ވަޑައިގެންފާވާ ބޭކަލަކު، އެއީ ﷲ އީ ތިމަންގެ ރައްބޭ ބުނާ، ﷲ ގެ ޙަޟުރަތުން ފޮނުއްވިގެންވާ ރަސޫލަކު ޤަތުލުކުރަން ހެއްޔޭ ކަލޭމެން ތި އުޅެނީ؟ އެފަދައިން އެކަލޭގެފާނު މި ވިދާޅުވަނީ. ކޮންމެއަކަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މެދުގަ އަބޫބަކުރުގެފާނުގެ ހިތްޕުޅުގަވާ ލޯތްބާ މިކަންކަން ދޭހަވާ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އޭގެ ތެރެއިން އެއްކަމެއް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސިއްރު އަބޫބަކުރުގެފާނު ވަންހަނާ ކުރެއްވި. އެކަން ހާމައެއް ނުކުރެއްވި. އޭގެ އެއް ޙާދިސާއަކީ، ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ ކިބައިން ރިވާޔަތްވެ މިއަންނަނީ، އެކަލޭގެފާނުގެ ބައްޕާފުޅު ޢުމަރުގެފާނު، އެކަލޭގެފާނުގެ އުޚްތު، އާދެ، ޢުމަރުގެފާނުގެ ދަރިކަނބަލުން ޢަބްދުﷲ ބިން ޢުމަރުގެ ދައްތާފުޅު ޙަފްޞަތުގެފާނު ހުވަފަތްވެ ވަޑައިގެންނެވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބެއް، އެއީ ޚުނައިސް ބުނު ޙުޛާފަތު ސަހުމީ. އޭނާ ކައިވެނި ބައްލަވައިގެން އުޅުއްވަނިކޮށް، މަދީނާގަ މިދެންނެވި ޞަޙާބީ އަވަހާރަވި. އަވަހާރަވެ ޙަފްޞަތުގެފާނު ހުވަފަތްވެ ވަޑައިގެންނެވި. ދެން ޢުމަރުގެފާނު ޢުޘްމާނުގެފާނުގެ އަރިހަށް ވަޑައިގެން ދަންނަވަނީ، އެކަމަނާޔާ ކައިވެނި ބައްލަވައިގަތުމަށް. ޢުޘްމާނުގެފާނުގެ ކިބައިން އެދިވަޑައިގަންނަވަނީ. އެހިނދު ޢުޘްމާނުގެފާނު ވިދާޅުވަނީ، ތިމަން ތިކަމާމެދު ވިސްނާ ފިކުރު ކުރާނަމޭ. ތިމަން ކަލޭގެފާނަށް މި ފެނުނީ ތިކަމުގަ، ތިމަން ކަލޭގެފާނު ޙަފްޞަތުގެފާނާ ކައިވެނި ނުކުރާށޭ. އެހެމަ އެކަމާ ދެކޮޅު ހެއްދެވި. ޢުމަރުގެފާނުގެ ހުށަހެޅުމަށް ދެކޮޅު ހެއްދެވި. ދެން ޢުމަރުގެފާނު މި ވަޑައިގަންނަވަނީ އަބޫބަކުރުގެފާނުގެ އަރިހަށް. އަބޫބަކުރުގެފާނު އަރިހަށް ވަޑައިގެން ވިދާޅުވަނީ، ކަލޭގެފާނު ބޭނުންފުޅު ވަޑައިގެންފާ ކަމުގަ ވާނަމަ، ޙަފްޞަތުގެފާނާ ކައިވެނި ކޮށްދެއްވާނަމޭ ތިމަންނަ. ތިމަން ކަލޭގެފާނު ޙަފްޞަތުގެފާނާ ކައިވެނި ކޮށްދެއްވަފާނަމޭ ކަލޭގެފާނު ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ. އެހިނދު އަބޫބަކުރުގެފާނު އެއްވެސް އެއްޗެއް ވިދާޅުނުވެ ހަނު ހުންނެވި. އެއްވެސް ވާހަކައެއް، އެއްވެސް ޚަބަރެއްވެސް ނުގެންދެވި. ދެން ޢުމަރުގެފާނު މި ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ކާރިއަށް މާ ގަދަ ރުޅިއެކޭ އައީ. މާނައަކީ ޢުސްމާނުގެފާނު އިންކާރު ކުރެއްވީމަ އެއާ ރުޅިއަށްވުރެ އަބޫބަކުރުގެފާނު އެއްވެސް އެއްޗެއް ވިދާޅު ނުވެ ދިޔާމަ ވަރަށް ރުޅި ގަދަވީ، އެއަށްވުރެ ވެސް ރުޅި އައޭ. ސަބަބަކީ ޢުމަރުގެފާނު ވާ މި ޢުސްމާނުގެފާނު ޖަވާބެއް ދެއްވިތާ؟ އެއާ މެދު ވިސްނަން އަދި އަނެއް ދުވަހު އައިސް އެކަން މާ، މި އިންކާރު ކުރެއްވި ކަމަށް ވެސް ޖަވާބެއް ދެއްވި. އަބޫބަކުރުގެފާނު އެއްވެސް އެއްޗެއް، އެއްވެސް ވާހަކައެއް ވިދާޅު ނުވި. އެހެން އެއްވެސް ވާހަކައެއް ވިދާޅު ނުވި. އަދި ޢުސްމާނުގެފާނު އެކަލޭފާނުގެ ޢުޛުރު ބަޔާން ކޮށްދެއްވި. އެކަން ނުކުރެވޭނެކަން ޢުޛުރު ބަޔާން ކޮށްދެއްވި. އަބޫބަކުރުގެފާނު މިއިން އެއްވެސް ކަމެއް ނުކުރެއްވި. އެހެން ތިމަން ކަލޭފާނު އަބޫބަކުރުގެފާނާ މެދު ވަރަށް ރުޅި ގަދަވިއޭ. ޢުމަރުގެފާނު މި ވިދާޅުވަނީ. ދެން އެއްރޭ އެގޮތަށް ދިޔައީ. ދެން ތިމަން ކަލޭގެފާނު އެކަމަނާގެން ވަޑައިގެންނެވި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. އެކަލޭގެފާނު އެކަމަނާޔާ އެންގޭޖް ކުރައްވާ، އެއަށްފަހު އެކަމަނާޔާ ކައިވެނި ބައްލަވައިގެންނެވި. އެއަށްފަހު އަބޫބަކުރުގެފާނު ތިމަންނަޔާ ބައްދަލު ކުރެއްވި. އަބޫބަކުރުގެފާނު އޭގެ ފަހުން ބައްދަލު ކުރެއްވި. ބައްދަލު ކުރައްވާ ވިދާޅުވަނީ، ކަލޭގެފާނު ތިމަން ކަލޭގެފާނަށް ހުށަހެޅީމެއް ނޫން ހެއްޔޭ ޙަފްޞަތުގެފާނާ ކައިވެނި ކުރުމަށް؟ އޭރު ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގަތޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޭނުންވެ ވަޑައިގަންނަވާ ކަން ޙަފްޞަތުގެފާނާ ކައިވެނި ބައްލަވައިގަންނަވަން. މާނައަކީ އެ ވާހަކަ އޮތީ އަބޫބަކުރުގެފާނާ ޙިއްޞާ ކުރައްވާފައި. އެހެން އަބޫބަކުރުގެފާނުގެ އަރިހުގަ އެ ވާހަކަ ޙިއްޞާ ކުރެވިފަ އޮތް ހިނދު ތިމަން ކަލޭގެފާނު، އަދި އެކަލޭފާނު މި ވިދާޅުވަނީ ތިމަން ކަލޭފާނު އަރިހުގަ އެ ވާހަކަ އެގޮތަށް ޛިކުރު ކުރެވިފަ އޮތް ހިނދު ތިމަން ކަލޭގެފާނަށް ކިހިނެއްހޭ ކެރޭނީ އެއާ މެދު އެއްވެސް އެއްޗެއް ބުނަން؟ ތިމަން ކަލޭގެފާނު އެކަލޭފާނު ސިއްރެއްގެ ގޮތުގަ ވިދާޅުވި ބަހެކޭ އެއީ. އެހެން ތިމަން ކަލޭފާނަށް އެކަލޭފާނުގެ ސިއްރެއްވީތީ އެކަން ހާމަކުރަން ބޭނުން ނުވީއޭ. އެކަލޭގެފާނު އެކަމަނާޔާ ކައިވެނި ބައްލަވާ ނުގެން ދޫކޮށްލެއްވި ނަމަ، ތިމަން ކަލޭގެފާނު އެކަމަނާ ޤަބޫލު ކުރައްވާ ކައިވެނި ކުރާހުށީ. އަބޫބަކުރުފާނު މި ވިދާޅުވަނީ. ކޮންމެއަކަސް މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ އަބޫބަކުރުގެފާނު ހިތްޕުޅުގައިވާ އެ ލޯބި. ކޮންމެއަކަސް އަބޫބަކުރުގެފާނަކީ އެކަލޭފާނުގެ މުޅި މުދާ އެކަލޭފާނު ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ މަގުގަ ހޭދަ ކުރެއްވި ބޭކަލެއް. ހިޝާމް ބުން ޢުރުވަތުގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގައި އައިސް މިއޮންނަނީ، އަބޫބަކުރުގެފާނު އިސްލާމްވެ ވަޑައިގެންނެވި އެކަލޭފާނުގެ އަތުގަ 40,000 ވާ ކަމުގަ. އެ ދެން އޭރު އެ ބޭނުން ކުރި އެއްޗެއް. ބޮޑަށް މި އަންނަނީ، މީގަ މި ބަޔާންވެގެން މި އަންނަނީ އެ ދީނާރު ނުވަތަ ދިރުހަމް. އެ ފައިސާ ހުރި އެވަރަށް. އެ ފައިސާ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ މަގުގަ ހޭދަ ކުރެއްވި. އެއްކޮށް އިސްލާމް ވުމަށްފަހު އެކަލޭގެފާނު އަތުގަ ހުރި 40,000 ﷲ މަގުގަ ހޭދަ ކުރެއްވި. ﷲއަށްޓަކާ، ﷲގެ ދީންމަތީގަ ތިބީތީވެ، އެ ދީނަށް ޢަމަލު ކުރާތީވެ، އެބަޔަކަށް ޢަޛާބު ލިބެމުން ދިޔަ އަޅުންގެ ތެރެއިން ހަތް ބޭކަލަކު އަބޫބަކުރުގެފާނު މިނިވަން ކުރެއްވި. މިނިވަން ކުރެއްވި. އޭގެ ތެރޭގަ ބިލާލުގެފާނާ، ޢާމިރު ބުނު ފުހައިރާ، ޒުނޭރާ، ނަހުދިއްޔާޔާ އަދި އޭނަގެ ދަރިކަނބަލުންނާ، ޖާރިޔާ، ބަނީ މުއައްމަލާ، އުއްމު ޢުބައިސް ފަދަ ބޭކަލުންނާ ބޭކަނބަލުން ހިމެނިވަޑައިގަންނަވާ. އަދި ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެކަލޭގެފާނާ މެދުގަ ސޫރަތުލް ލައިލް ބާވާލެއްވި. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، މުޅި ސޫރަތުލް ލައިލް އެއްކޮށް އަންނަނީ އެކަލޭގެފާނާ މެދުގައި. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، وسيجنبها الأتقى، ތަޤްވާވެރިޔާ އެ ނަރަކަޔާ ދުރުކުރައްވާނެ. الذي يؤتي ماله يتزكى، އެބޭކަލަކީ އެބޭކަލެއްގެ މުދާ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ މަގުގަ ހޭދަކުރެއްވި، އެބޭކަލެއްގެ ނަފްސު ޠާހިރު ކުރުމަށްޓަކާ. وما لأحد عنده من نعمة تجزى، އެއްވެސް ފަރާތަކުން ލިބޭނޭ އެއްވެސް މަންފާއަކަށް އެދިގެންނެއް ނޫނޭ. ހަމަ އެކަނި ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުން، އެ އިލާހުގެ ވަޖުހުފުޅަށްޓަކާ، އެ އިލާހުގެ ޙަޟްރަތުން ލިބޭނެ ދަރުމަޔަކާ ޘަވާބަށް އެދިޔޭ. إلا ابتغاء وجه ربه الأعلى ولسوف يرضى. ނިކަން ހުނެ ރުހޭނުވޭ. އެހެމަ އަބޫބަކުރުގެފާނާ މެދުގަ ﷲ މި ސޫރަ ބާވާލެވި. އަލްއިމާމު ޤުރްޠުބީ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ސޫރަތުގެ ބޮޑު ބައެއް ބާވާލެއްވިގެން މިއަންނަނީ އަބޫބަކުރުގެފާނާ މެދުގައި. އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއް. އެކަލޭފާނު ވިދާޅުވަނީ، މުޝްރިކުން ބިލާލުގެފާނަށް އަނިޔާ ކުރަމުން ދިޔަ. އަޅުގަނޑުމެން އަޑުއަހާނެ އެކަލޭގެފާނުގެ ހަށިކޮޅުގަ އެކަލޭގެފާނު ތުރުކުރައްވާގެން ހުރި ހެދުންކޮޅު ބާލާ، ހުސް ގަޔާ އެކަލޭގެފާނު އެ ހިލަތަކުގެ މަތީގަ ދުވާލުގެ އެ ގަދަ ހޫނުގަ ހިލަތައް ދޮންވެފާވާ ގަޑީގެ ހިލަތަކުގެ މަތީގަ ބިލާލް ރަޟިޔަﷲ ޢަންހު ދަންމަވަމުން ގެންދެވީ، އެކަލޭގެފާނަށް މި އަމުރު ކުރަމުން މިދަނީ އެ ދީން ދޫކޮށްލަން، އިސްލާމް ދީން ދޫކޮށްލަން، ކާބަފައިންގެ ދީނަށް އެނބުރި ރުޖޫޢަވާން. އެހިނދު އެކަލޭފާނު ވިދާޅުވަމުން ދީ ކީކޭ؟ أحد أحد. ﷲ އީ އެއްކައުވަންތަ އިލާހެއް، ﷲ އީ އެއްކައުވަންތަ އިލާހެއް. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގަންނަވަން އެހިނދު، އެ މަންޒަރު ފެނިވަޑައިގެން، އެ އަޑު އިވިވަޑައިގެން، އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ أحد، ﷲ، ﷲ އެއްކައުވަންތަ ކަމެއް. އެއާއެކު އެކަލޭގެފާނު ދެން މި ޙަދީޘް ކުރައްވަނީ ﷲ ކަލޭގެފާނު ސަލާމަތް ކުރައްވާނެ. އެއަށްފަހު އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، އޭ އަބޫބަކުރޭ، ބިލާލުގެފާނު ﷲއަށްޓަކާ، ﷲއަށްޓަކާ އެބަ މުޝްރިކުންގެ އަނިޔާތަކަށް ކެތްކުރަމުން އެބަ ވަޑައިގަންނަވައި. މާނައަކީ، ﷲގެ ދީނަށް ތަބާވީތީވެ ބިލާލުގެފާނަށް ޢަޛާބު ލިބެމުން އެބަދޭ. އެމީހުންގެ އަނިޔާތައް ލިބެމުން އެބަދޭ. އެހިނދު އަބޫބަކުރުފާނަށް އެނގިވަޑައިގެންފި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ މުރާދަކީ ކޮބައިކަން. އާދެ، އެކަލޭގެފާނު ވަޑައިގަތީ އަވަހަށް ގެޔަށް. ގެޔަށް ވަޑައިގެން އެކަލޭގެފާނު މި ނަންގަވަނީ 144 ދީނާރު. ރަނުން، ރަނުގެ ދީނާރު 144 ދީނާރު ހިއްޕަވައިގެން ވަޑައިގަންނަވަނީ އުމައްޔަތު ބުނު ޚަލަފް ކައިރިއަށް. އުމައްޔަތު ބުނު ޚަލަފްގެ އަޅެއްގެ ގޮތުގަ ބިލާލުގެފާނު ހުންނެވި. އެހެން އުމައްޔަތު ބުނު ޚަލަފްގެ އަރިހަށް ގޮއްސަ މި ދަންނަވަނީ، ކަލޭ އޭނަ ވިއްކާނަން ހެއްޔޭ؟ ބިލާލުގެފާނު ވިއްކާނަން ހެއްޔޭ؟ އެހިނދު މި އުމައްޔަތު މި ބުނަނީ އާއެކޭ. ދެން އަބޫބަކުރުގެފާނު ބިލާލުގެފާނު ބައްލަވާ ގަނެގެން އެކަލޭގެފާނު މިނިވަން ކުރައްވާ ދޫކޮށްލެއްވި. އެހިނދު މުޝްރިކުން ވެސް މި ބުނަނީ، އޭނަގެ އަތުން ލިބޭނެ އެއްޗަކަށެއް ނޫނޭ އަބޫބަކުރުގެފާނު އެފަދައިން އެކަން ކުރީކީ. އެހެމަ މާނައަކީ ﷲގެ ވަޖުހުފުޅަށް އިޚްލާޞްތެރިކަމާއެކުގަ އޮތް ކަމެއްކަން. އެހިނދުގަ އަޅުގަނޑު ދެންމެ ކުރިން މިދެންނެވި އާޔަތްތައް ބާވާލެއްވި ކަމުގަ ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ. އެހެމަ ސުވަރުގޭގަ އެކަލޭގެފާނު އެ ބޭނުން ވާ ކަމެއް، ބޭނުން ވާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެކަން. ޢުމަރުގެފާނު ވިދާޅުވަނީ، އަބޫބަކުރުގެފާނަކީ ތިމަންމެންގެ ސައްޔިދެއް، އަދި އަހަރަމެންގެ ސައްޔިދު، މާނައަކީ ބިލާލުގެފާނު މިނިވަން ކުރެއްވީ އަބޫބަކުރުގެފާނު. ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން އެހެން ބަސްފުޅެއްގަ މިއަންނަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރަމެން އެންމެންނަށް އަމުރު ކުރެއްވިއޭ ޞަދަޤާތް ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ގިނަގިނައިން ހޭދަ ކުރަން. ދެން ތިމަންމެން އެކަމާ އެއްބަސްވެގެން ޞަދަޤާތް ކުރުމަށް ނިންމީމޭ. އެހިނދުގަ ތިމަން ދެންނެވީމޭ، ޢުމަރުގެފާނު މި ވިދާޅުވަނީ، ތިމަންނަ ބޭނުމޭ އަބޫބަކުރުގެފާނަށްވުރެ ކުރިއަރާ ދާން މިކަމުގަ. އަބޫބަކުރުގެފާނަށްވުރެ ކުރިއަރާ ގޮއްސިއްޔާ، ތިމަންގެ މުދަލުގެ ދެބައިކުޅަ އެއްބައި ހޭދަ ކުރާނަމޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެހެން އަހުލުންނަށް ދެން ކޯއްޗެއްހޭ ބެހެއްޓީ؟ ދަންނަވަނީ އަހުލުންނަށް ހަމަ އެފަދައިން އޭގެ އަނެއްބައި ހުންނާނު ހެއްޔޭ؟ އަބޫބަކުރުފާނަށްވުރެ ކުރިއަރާ ދާން، ހެޔޮކަމުގަ ކުރިއަރާ ދާން ބޭނުންވެވަޑައިގެންނެވި. ދެން މި ވިދާޅުވަނީ އެހިނދު އަބޫބަކުރުފާނު ވަޑައިގެންފިޔޭ. ވަޑައިގެންއިރު ވަޑައިގެންނެވި އެކަލޭގެފާނުގެ އަތްޕުޅުގަ ހުރި ހުރިހާ އެއްޗަކާގެން. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، އޭ އަބޫބަކުރޭ، އަހުލުންނަށް ކޯއްޗެއްހޭ ބެހެއްޓީ؟ ދަންނަވަނީ ﷲ އާ އެ އިލާހުގެ ރަސޫލާއޭ. ﷲ އާ އެ އިލާހުގެ ރަސޫލާއޭ. އެހިނދު ޢުމަރުގެފާނު މި ވިދާޅުވަނީ، އޭ އަބޫބަކުރޭ، އެއްވެސް ކަމެއްގެ ކަލޭގެފާނަށްވުރެ ތިމަން ކަލޭގެފާނަކަށް ކުރިއަރާ ނުދެވޭ. އެހެމަ ކުރިއަރާ ދާންވެގެން، އަބޫބަކުރުގެފާނަށްވުރެ ކުރިއަރާ ދާންވެގެން ބޭނުންވެ، މާނައަކީ ގިނައިން ހޭދަކުރާ ބޭކަލެއްކަމުގަ ވާންވެގެން، ޢުމަރުގެފާނު އެކަލޭގެފާނުގެ މުދަލުގެ ދެބައިކުޅަ އެއްބައި ހިފައިގެން އަންނަން ވެގެން އެ ވާހަކަ މި ދެއްކެވި. ދައްކަވާ ނުނިމެން އަބޫބަކުރުފާނު މި ވަޑައިގެންނެވި. ހިއްޕަވައިގެން އެއްކޮށް އެކަލޭގެފާނު މުދާ. އެހެމަ މި ހުރިހާ ކަމަކާ އެކުގަ އެކަލޭގެފާނުގެ އެ މަތިވެރިކަމާ މި އެކަލޭގެފާނުގެ ދީލަތިކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އާދެ، އަބޫބަކުރުގެފާނުގެ މި ވާހަކަ ނުވަތަ އެކަލޭގެފާނުގެ މި ސިޔަރަތަކީ އަޅުގަނޑުމެންނަށް މިހެން އެންމެ ރެޔަކުން ދެރެޔަކުން ދައްކާލެވޭނެ ވާހަކަތަކެއް ނޫން. އާދެ، އެކަލޭގެފާނުގެ ވާހަކައިގެ ދެން އޮތް ބައި، ދެން ހުރި ބައިތަކާ އެކުގަ އިރާދަކުރެއްވިއްޔާ، އަންނަ ހަފްތާގަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ބައްދަލުކޮށްލާނަން. އެހެމަ މިރޭ މިހާ ހިސާބުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ކޮންމެއަކަސް މި ވާހަކަތަކުން ހަގީގަތުގަ އަޅުގަނޑުމެން ވެސް ޢިބްރަތް ލިބިގަންނަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް މީގެން މި އެނގުނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ އަބޫބަކުރުގެފާނުގެ ހިތްޕުޅުގައިވާ ލޯބި، ﷲ އަށްޓަކާ އޮތް ލޯބި، ﷲ ގެ ދީނަށްޓަކާ އޮތް ލޯބި، އެ ދީނަށްޓަކާ އެކަލޭގެފާނުގެ މުޅި މުދާ ހޭދަކުރެއްވި، އެ ދީނަށްޓަކާ އެކަލޭގެފާނުގެ ނަފްސު ޤުރްބާން ކުރެއްވި، އެކަލޭގެފާނުގެ ދަރީން ޤުރްބާން ކުރި. އެހެމަ މީ އަޅުގަނޑުމެން މިތާނގަ އަޅުގަނޑުމެން ވެސް ވިސްނަންޖެހޭ. އެހެމަ ﷲ ގެ މަގުގަ ހޭދަކުރުމަށް ގޮވާލެވޭ ކޮންމެ ވަގުތަކީ އަޅުގަނޑުމެން އަތުގަ އޮތް އެއްޗަކުން އަޅުގަނޑުމެން ހޭދަކުރުމަށް އަވަސްވެގަންނަ ވަގުތެއް ކަމުގަ އަޅުގަނޑުމެން ހަދަންޖެހޭނެ. ކޮންމެ މީހަކުވެސް އެމީހަކު އަތުގަ އޮތް އެއްޗަކުން އޮތް މިންވަރަކުން އެ ހޭދަކުރުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. ކޮންމެއަކަސް ﷲ އާ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ނަބިއްޔާ ދެކެ ލޯބިވާ ބަޔަކަށް ވެގެން މެނުވީ އަޅުގަނޑުމެންނަކަށް ސަލާމަތެއް ނޯންނާނެ. އަދި ﷲ އަށް ފުރިހަމަޔަށް އީމާންވާ ބަޔަކަށް ވާންޖެހޭ. ކީއްވެ؟ ލޯބިވެތި އަޚުން، އީމާން، ﷲ އަށް އީމާންވުމަކީ އެއީ އަޅުގަނޑުމެންނަށް އިޚްތިޔާރު އޮތް ކަމެއް ނޫން. އިޚްތިޔާރީ ކަމެއް ނޫން. އަހަރެމެން ބޭނުންވެއްޖެ އީމާން ވެލާފަ އަނެއްދުވަހު އީމާން ނުވެ، ތިމަންނަ މީ މުސްލިމެއް ނޫނޭ ބުނާކަށް ޖާގަ އޮތް ކަމެއް ނޫން. ކީއްވެ؟ އެއީ ހުރިހާ އިންސާނުންގެ މައްޗަށް ވާޖިބެއް އެއީ ﷲ އަށް އީމާންވުން. އެހެން ނޫނަމަ ﷲ ވަޙީއެއް ނުކުރައްވާނެ، إن الدين عند الله الإسلام. ﷲ ގެ ޙަޟްރަތުގެ ދީނަކީ އިސްލާމް ދީނެކޭ އިލާހު ވަޙީ ނުކުރައްވާނެ. އިލާހު ވަޙީއެއް ނުކުރައްވާނެ އިސްލާމް ދީން ނޫން އެހެން ދީނެއް އިޚްތިޔާރު ކުރި މީހަކަށް އާޚިރަތުގަ ގެއްލުމާ ހަލާކު ހުރި ވާހަކައެއް. އެހެމަ އަޅުގަނޑުމެން އެންމެންގެ މައްޗަށް ވެސް ވާޖިބެއް އިސްލާމް ދީނަށް ތަބާވުން، ﷲ އަށް އީމާންވުން، އެ ދީނަށް އުޅުން، އެ ދީން ހިމާޔަތް ކުރުން. އެހެމަ އަޞްޙާބު ބޭކަލުން، އެބޭބޭކަލުންގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެންނަކީ އެފަދަ ބައެއްކަމުގަ ވުމަށް އަޅުގަނޑުމެން އެންމެން ވެސް ޢަޒުމް ކަނޑައަޅަންވީ. ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުން ވާހަކަކޮޅު ނިންމާލާނީ. އަޑުއެއްސެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން، އަދި ތިބޭފުޅުންގެ ތި ހޭދަކޮށްލި ވަގުތުކޮޅަކީ ތިބޭފުޅުންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލިޔެވިގެންދާނެ ހެޔޮ ޢަމަލެއްކަމުގަ ލެއްވުން އެދި ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރާ ޙާލު އަންނަ ހަފްތާގަ ވެސް ބައްދަލުވެލުމުގެ އުއްމީދުގަ. والسلام عليكم ورحمة الله وبركاته.